అనగనగా శివపరమానుగ్రహంలో ఇద్దరన్నాదమ్ములు ఉండేవారు. ఒకరి పేరు సోము, ఒకరి పేరు రాము. ఆ ఇద్దరికీ ఒక చిన్న పొలముండేది. ఒకరోజు సోము గడ్డపారతో గట్టును కొంచెం లోపలికి తవ్వుతుంటాడు. అది చూసి రాము ఆవేశంగా పరిగెత్తుకుంటూ వస్తాడు. ఓరే సోము, ఏం చేస్తున్నావురా? నీకేమైనా అర్థమవుతుందా? అది మన తాతల కాలం నాటి గట్టు. దాన్నెందుకు తవ్వుతున్నావు? తవ్వడమేంటన్నయ్యా? నువ్వు మొన్న దున్నినప్పుడు నా వైపు 2 అడుగులు వచ్చింది. అందుకే నా పొలం నాకు సరిచేసుకుంటున్నా. ఆ 2 అడుగులు సరిచేస్తున్నా. నేనెగబాకడమేంట్రా? సర్వేయర్ వచ్చి కొలిచినప్పుడున్న గుర్తులే అవి. నాకేమీ అలా కోరిక లేదు వేరేవాళ్ల పొలం దొంగిలిచ్చి తీసుకోవాలని. నువ్వు కావాలనే గొడవ పెట్టుకుంటున్నావు. సర్వేయర్ ఏం చెప్పాడో నాకు తెలీదు. ఈ భూమి నాది. నా లెక్క ప్రకారం నేను తవ్వుకుంటా. ఎవడొస్తాడో రమ్మను, నేను చూసుకుంటా. నన్నాడుకోవడానికి దమ్ముందా ఎవరికైనా? ఓరేయ్, అన్నా అనే గౌరవం లేకుండా మాట్లాడుతున్నావా? ఈ భూమి కోసం చిన్నప్పటినుంచి నేను పడ్డ కష్టం నీకు తెలుసా? కష్టం అందరూ పడతారన్నయ్యా. కానీ వాటా దగ్గరికొచ్చేసరికి నువ్వే ఎక్కువ కావాలనుకుంటున్నావు. నీకా మూల మంచినీళ్ల పట్టున్న చోటే ఇచ్చాను. ఇక్కడ గట్టు కూడా నువ్వే తింటే నేనేం చెయ్యాలి? ఇలాగా రచ్చ చాలా పెద్దదయింది. అది చూసిన ఆ ఊరి పెద్దవాళ్ళిద్దరూ మధ్యకొచ్చాడు. అప్పుడు వాళ్లతో ఇలా అన్నాడు. ఏం చేస్తున్నారా మీరు? చిన్న విషయానికి ఇంత పెద్ద రచ్చ? ఏంట్రా ఈ రభస? ఊరంతా వినేలా అరుచుకుంటున్నారు. అన్నదమ్ములంటే ఒకరికొకరు అండగా ఉండాలి కాని ఇలా గట్టు కోసం కొట్టుకుంటారా? చూడు పెద్దయ్యా, వీడు గట్టు తవ్వేస్తున్నాడు. అడిగితే ఎదురు మాట్లాడుతున్నాడు. నేను నా హక్కు కోసమే అడుగుతున్నాను పెద్దయ్యా. వీరిద్దరూ ఈ సమస్య చూసి ఊరు పెద్ద ఎలాగోలే గొడవ పరిష్కారం చెయ్యాలని చూశారు. శాంతంగా, ఒరే సోమురాము, వినండి. ఈ గట్టు అనేది మట్టిగోడ మాత్రమే కాదు, మీ ఇద్దరి మధ్య ఉండాల్సిన బంధం. రేపు నీకు కష్టమొస్తే ముందు నిలబడేది నీ అన్నే. పొలం గట్టు కోసం మనసుల మధ్య గోడలు కట్టుకోకండి. నాకు వాడిమీద కోపం లేదు పెద్దయ్యా, కాని వాడు నన్ను తప్పుపడుతుంటే బాధగా ఉంది. సారీ అన్నయ్య, ఆవేశంలో ఏదేదో మాట్లాడేశాను. అప్పుడు ఆ ఊరి పెద్ద ఇలా అంటాడు. పోనీలే, ఇప్పుడు ఇద్దరూ కలిసి ఆ గట్టును సరిచేయండి. భూమి ఎక్కడికీ పోదు. మనం పోయినా ఇదిక్కడే ఉంటుంది. ఉన్నంతకాలం కలిసి ఉండటం నేర్చుకోండి. ఈ కథ సారాంశం: అన్నతమ్ములు రక్త సంబంధం ఎప్పటికీ వేరు కాదు.